शाम भी खूब है पास महबूब है जिंदगी के लिए और क्या चाहिए। शाम भी खूब है पास महबूब है आशिकी के लिए और क्या चाहिए। शाम भी खूब है पास महबूब है। এই যে কি পোকা কি জানে, নাও কাটো, এই ধরো না, নাও কাটো। কি করে এই পোকাগুলো? হনুমানের জ্বালায় বড় করতে পারি না বেগুন, কতগুলো হয়ে গেল। আর ওই দিকটায় আছে, চলো তো দেখি। পেস্টিসাইড ইমিডিয়েটলি দিতে হবে। আনে আনে আপাতত না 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 না, ওগুলো ছোট ছোট। চলো আপাতত চলো।